ދެން ދައްކާނީ ކޯޗެއް؟ ކޯޗެއް ދައްކާލަންވީ؟ ނުދެއްކޭ. ނޯ. ކޯންޗެއް؟ އެއީ ސީކްރެޓް. ތަދުގަނޭ. ނަސީބެއް އޭތި ނޫންކަން. ހާސްވޭ އަސްލު. ނޭނގެ މި ވާގޮތެއްވެސް. ކޯންޗެއްތަ؟ ދައްކަން ޖެހޭނެ. Oh, hi, welcome to the show, guys. މިހާރު ހަމަ ރިޒުމެން ކުރިން ބުނިހެން މީނީ ރިޒުމެން އާއެކޮށް މިތާ ރިޝްމީ. ވެލްކަމް އިނގޭ ރިޝްމީ. މީ ހަމަ އަލަށް ރިޒުމެން އަނެއްކާ މި އޮންނަނީ އިނގޭ އައިސުން ފައްޓައިގެން ކުރިން ގެންދިޔަ ޝޯއެއް ރީބްރޭންޑް ކޮށްލާފަ ދޯ މުޅިން މިހާރު. ވަޓްސްއަޕް ހުއްޓާލާ ވަރަށް މާ ސަޅިކޮށް ޓީމް ބޮޑުކޮށްލާފަ އިނގޭ. ދެން މިއަދު އަހަރުން ކޮން ވާހަކައެއްތަ ދައްކަވަން މީ؟ މުޅިން ވެސް މިއަދު ހަމަ ޝޯގަ ދެއްކީ ވިޝްކާގެ ވާހަކައެއް ދޯ؟ އަސްލުތަ؟ އަޅެ ދެންމެ އުޅެފި ދެންމެ މިތަނުގަ ނެގި ފޮޓޯ އިންސްޓަގްރާމް ކުރަން. ކޮށްލާ، ކޮށްލާ، އޯކޭ، ކޮށްލި. އެ ކޮށްލިޔަސް އޯކޭ. އަހަރުން ދެންމެ ހަބަރު ވެސް ކީ. އަހަރުން ހަމަ ހަބަރު ވެސް ކީން ދޯ މިއަދު. ވެލް ޔޫ ދެން އިންސްޓަގްރާމް ކޮށްލާ. ޓިއުން އިން ޓު އައިސް ޓީވީ ޖަހާފަ ދޯ. އެހެންވީމަ ޓިއުން އިން އިނގޭ. މީގެން ދެއްކި ކަސްޓެއް މީގެން ބުނި އިނގޭ. Yes, we for. Oh, by the way, your son birthday though recently. Happy birthday. Yesterday was though. Thank you. And happy birthday ހަމަ ޒެއްލު. Yes, އަހަރުން ވަނީ ހެޕީ ބާތްޑޭ ކިޔާދޭން ދޯ ޒެއްލު. އަމަން ކިޔާދޭން ޖެހޭނެ. ތެދެއް އަސްލު ކިޔާދީބަ. Happy birthday to you. Happy birthday to you. Happy birthday, dear Zellu. ޒެއްލު. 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 Sorry, sorry. Kill me right now. Happy birthday to you. ކިތައް އަހަރުތަ؟ 9 years. Okay, while you are Instagram, ރިޒުމެން މިކޮޅުން ދާނެ ވީޑިއޯ އެއް. This is just for you. Let's take a trip. ކޮބާތަ ރިމޯޓް؟ ހިނގާބަ. ނާ، ރިޝްމީ. މި ލަވައަކަށް ގޮއްސަ ދޯ އަހަރުން ބުނާ ވީޑިއޯ ދާނެ. First, let's see a song. Okay? Video should be very interesting, though. އެހެން މޭތި ބާންދާނެ ހަމަ ފަހަށް ދޯ، އޭރަށް ދޯ އިންނާނެ ހަމަ ބަލާލަން ކެއްމަދު. ވީމޭ އަނދިރިކަމު ވީމޭ، ވަރަށް ރީތި ލަވަޔަކަށް ފަހު ދޯ. ދެން ރިޝްމީ، އެންމެ ފުރަތަމަ ދެން މޫވީއަށް ދިއުމުގެ ކުރިން ތަންކޮޅެއް ޕާސަނަލް އިނގޭ. މި އެންމެންނާ މި މޫވީ އިންޑަސްޓްރީއާ ދުރު ވާހަކަ، އަމިއްލަ ވާހަކަ. I know you love Friends, though, and I'm sure we all love Friends too, and I'm sure lots of people watching also love Friends. So, އަހަރެމެން, who's your favorite? Uh-oh. އަސްލު ހުރިހާ އެންމެން ވެސް ވަރަށް ޑިފަރެންޓް ދޯ ހުރިހާ އެންމެން. އެކަމަކު ރިޝްމީއާ އެންމެ ރިލޭޓް ކުރެވޭ ކެރެކްޓަރ ރިޝްމީ ފެންނަ މޮނިކާ ދޯ. އޯ، ކްލީން ބައިތަ. All right. ކޮންޓްރޯލް ފްރީކް. Okay. ދޯ އެކޭ. I love Chandler, his witty Yes, sarcasm of course, of course, yes. And ވަރަށް ދެން އަނެއްހެން ވޯކް ކޮށްގެން ލާރި ސޭވް ކޮށްގެން ވަރަށް އެކާ ލައިފް ޖޯއީ. ކީކޭ؟ And ޖޯއީގެ ކެރެކްޓަރސް ވަރަށް ރިލޭޓް ކުރޭ 'cause I love food though. Yeah, and I don't share food though. އަހަރެން ދެމީހުން އެއްކޮށް ބަލަން ފައްޓާނީ ފްރެންޑްސް. Don't worry. ޝުހާ ވަރަށް ކުޑައޭ. ވަރަށް ނުބަލާނަ. އެހެން ނުވާނެ ބުނާ. I don't know you anymore. ޓައިމް އެއްދޯ އެއްވެސް ކަމެއް ކުރާ. އެހެން ނުވާނެ ބުނާކަށް. އޯކޭ، ބަލާނަ އިނގޭ ފްރެންޑްސް. އަމާނަކަށް ނޭނގެ ސީރީޒް އަނެއް ނިމިގެން ކިތައް ފަހަރު އަނބުރާ ބަލާފިން ކަމެއް. އަސްލު ވެސް. What's your favorite? You know, it's such a happy pill every time you break up with someone, or every time something goes bad, or if you're stressing out with something, you go watch Friends and you'll be like, I'm okay now. Okay though. އަސްލު އަނެއް މި ވަކި ޕްރޮގްރާމެއް ބަލަން މިހެން މި ކަމާ ކަން ފަށާ މިހެން ކާން އިންނައިރުގެ ނޫނީ ގޭ ތެރޭގަ މިހެން ކަމެއް ކުރަން އުޅޭއިރުގެ ޓީވީން ޕްރޮގްރާމަކަށް ކޮންސެންޓްރޭޓް ކުރަން އެކަ ޓައިމް ނުވަންޏާ ފްރެންޑްސް އަޅުވާލާ ބޭންދަނީ މި އެކަ އަޑު އަހަމުން ވެސް ހެމުން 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 ދޯ. You know what will happen though. ދެން އެހެންވީމަ ހިނގާބަ ވަރަށް ގަދަ ބެލިފަ ދޯ. އަހަރަކު އެއްފަހަރު ކޮމްޕްލީޓް، ސީޒަން އެއްކޮށް ކޮމްޕްލީޓް ކުރާނެ ހަމަ އޭރުއްސުރެ ފަށާ. The best line of Friends އިނގޭ for me. How you doing? How you doing? ދެން ހިނގާބަ ވަރަށް މި ފާހަގަކޮށްލެވޭ މޯމަންޓެއް އިން ޔުއަރ ލައިފް މި ނިމިގެން ދިޔައީ ދޯ، ވިޝްކާގެ އެވޯޑް. ރިޒުމެންނަށް ކިޔާދީބަ، but ދެން personally what went through your mind އެ ގަޑީގަ؟ Must have been speechless. ދޯ ކިޔާދީބަ. ދެން ހަމަ އެވޯޑް ދިން ގަޑީގައި ހަމަ ފެނިގެން ދިޔަ ދޯ ލައިވް ކުރިއިރު. ހަމަ ވަރަށް ގިނަ އިރު ފަހުން ސްޓޭޖަށް އެރުނީ ދޯ. އެ ގަޑީގަ ކިހިނެއް ވީ؟ ޝޮކްގަ އިނީ ދޯ އަސްލު. އަސްލު އަނެއް މި ކޮންމެ އަހަރަކުވެސް މި ތާޑް ފަހަރު ދޯ ރިޝްމީ އަނެއް އެވޯޑްގެ ބައިވެރި. ދެން ކޮންމެ ފަހަރަކުވެސް ހަމަ ހުރިހާ ފިލްމެއް ވެސް ބަލަން ދޯ މި ރިޝްމީ ބޭނުންވޭ ކާކާ ކިހާވަރެއްގެ ޕަރފޯމަންސަކާ ކޮމްޕީޓް ކޮށްގެންތޯ މިސާލަކަށް އަނެއް ރިޝްމީ އެވޯޑް ނުލިބުނަސް ނުލިބޭނީ ނޫނީ އަމު ވިން ވިޔަސް ވިންވީ ކިހާވަރެއްގެ ކޮމްޕިޓިޝަނަކާ ވާދަކޮށްގެންތޯ އެ ބަލަން ބޭނުންވާތީ ކޮންމެ ފަހަރަކުވެސް ދެން ހަމަ ހުރިހާ ފިލްމެއް ބަލަން ދޯ. ދެން އަނެއް މިފަހަރުވެސް ހަމަ އެންމެ ދެ ފިލްމް މިސްވާނެ. އެވެސް ވަރަށް މުހިއްމު ކަމަކު އެއްޗެއް ގަންނަން ދާން ޖެހުނު އިރެއްގަ ފެސްޓިވަލް ގާތްގަނޑަކަށް ފައްޓާނެ ހެނދުނު 10ނު. ހެނދުނު 10ނުން ފަށާ ގޮސް ރޭގަނޑު 10 ވަންދެން 12 އަވަރސް ހަމަ އެތާގަ އެއް ފިލްމު ފަހު އަނެއް ފިލްމު، އެއް ފިލްމު ފަހު އަނެއް ފިލްމު އެގޮތަށް ދާނެ ދޯ. ދެން އަނެއް މި ބަލަމުން ދިޔައިރުގަ ފުރަތަމަނުން ފެސްޓިވަލް އޯޕަން ކުރަން ވެގެން އެޅުވީ އަނެއް މި އިންޑިއާ ފިލްމެއް އިނގޭ. ދެން އޭގަ އުޅޭ ކުދިންތައް ދެ އަންހެން ކުދިންނަށް ބޭސްކޮށްފަ އިންނަ ސްޓޯރީއެއް. ހަމަ އޭތީގަ އުޅޭ ކުދިންތައް ވަރަށް މޮޅު ދޯ. ދެން އެ ހިސާބުން ހިތަށް އެރި، ދެން މިފަހަރުވެސް އަސްލު ނުލިބޭނެ ދޯ. އެކަ މިދިޔަ ފަހަރު މި ކޮއެ ބައްޕަ ބައި ބައި ގެންދިޔަ ފަހަރު ވަރަށް ހޯޕްސް ހައި ހަމަ އެ ފަހަރުވެސް ދިޔައިރުގަ. ދެން އަނެއް މިހެން ބަލަމުން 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 ދިޔައިރުގެ އަނެއްހެން އެންމެ ތަފާތު ރޯލަކަށް ހަމަ މި ކޮއެ ބައްޕަ ބައި ބައިގެ އަނެއް މި އަންހެން ކެރެކްޓަރ އިނީ އޭރުގަ ދޯ. އެކަމް ފެސްޓިވަލް ކްލޯޒް ކުރަން ދެއްކި ޝްރީލަންކާ ފިލްމެއް. އޭގަ އުޅޭ އެކްޓްރެސް ދެން ހަމަ އާދަޔާ ހިލާފު މޮޅު. ރިޝްމީ ހިތަށް އެރި އޯކޭ، އޭނައަށޭ ޔަގީނޭ މިފަހަރު ލިބޭނެ. ހަމަ އަސްލަށް ވެސް ނިމުނުއިރު ހަމަ އޭނައަށް ލިބުނީ އަހަރު ދޯ. ދެން އެހެންވެ މިފަހަރު ހަމަ މި ބެލިއިރުގަ ވާގޮތަކީ އިންޑިއާ އެކްޓްރެސް އެހާ މޮޅު. ދެން ދެއްކި ލަންކާ ފިލްމްގަ އުޅޭ އެކްޓްރެސް އެހާ މޮޅު. ޕާކިސްތާން ދެ ފިލްމްގަ އުޅޭ އެކްޓްރެސް އެހާ މޮޅު. ދެ ފިލްމްގަ މިއުޅެނީ ހަމަ ވަރަށް ވެލް ނޯން ހަމަ މިހާރު އެކަ ރައީސްގަ ޝާހްރުކްގެ އޮޕޮސިޓަށް ދޯ މާހިރާ ޚާން. އޭނަ ހަމަ ލީޑް ކުޅެފަ އިން ފިލްމެއް. އޭނައަކީ ޕާކިސްތާންގެ ހަމަ ވަރަށް އެސްޓެބްލިޝްޑް އެކްޓްރެސް އެއް ދޯ. ދެން އޭނަގެ ވަރަށް މޮޅު ފިލްމެއް. ދެން ގޮސް އިންޑިއާގެ ދެން އިން ފިލްމް ވެސް އެއީ އެކަ އަނެއް މި ޝޭކްސްޕިއަރގެ މެކްބެތް ބޭސްކޮށްފަ ހަދާ ފިލްމެއް. މި އޭގަ އުޅޭ އަންހެން ކުއްޖާ ހަމަ ވަރަށް މޮޅު ހަމަ އޭތި. ދެން އެހެން ގޮސް ދަމުން ދަމުން ގޮސް ހިތަށް އެރި، ދެން މިފަހަރު ވެސް އަސްލު ދެން ބެސްޓް އެކްޓްރެސް އެވޯޑަށް ދެން ހޯޕް ކުރާނެ ކަމެއް ނެތޭ. އެކަމަކުވެސް ދެން އަނެއް ކޮންމެސް އެކައްޗެއް ހަމަ ގައިމުވެސް ދެން އަނެއް ލިބޭނެ ކަމަށް އުއްމީދު ކޮށްލައިގެން އިންނާނީއޭ ދެން ދޯ. ދެން ހުރިހާ އެއްޗެއް ދެމުން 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 ގޮއްސަ އަނެއް ބާކީ ހަތަރު އެވޯޑަށް ވެއްޖެ ދޯ. ބެސްޓް އެކްޓަރ، އެކްޓްރެސް، ޑައިރެކްޓަރ، ފިލްމް ދޯ. ދެން ވީއިރުގަ ހިތަށް އެރި އޯކޭ. ލިބޭނެ ދެނެއް ދޯ. ވަރަށް ދެރަވެފަ އިނދެފަ ދެން މިހެން އެވޯޑްގެ ބާކީ ހަތަރު އެވޯޑް މިހެން ސްޓޭޖްގަ ބައިންދާފަ އިންދާ ފޮޓޯއެއް ވެސް ނަގާލާފަ ދެން އެއްކޮށް އަނެއް ފަންކްޝަން ނިމުނީމަ this could have been mine ޖަހާފަ ޕޯސްޓް ކޮށްލާނީ ވަރަށް ދެރަވެލާފަ ދެން ދޯ. އެހެން ހިތަށް އަރާ ހަމަ ފޮޓޯއާ އެއްޗިސް ނަގާ މި އިންނަނީ. އިންދާ ފުރަތަމަ ދިނީ ބެސްޓް އަނެއް އެކްޓަރ. ދީފަ ދެން އެކްޓްރެސް އަށް ބުނިއިރުގަސް ދެން ހަމަ މީނަ ނާޅާނު ހަމަ ފޯނެއް ހަމަ ވިޝްކާއޭ ފްރޮމް މޯލްޑިވްސް ބުނީމަ ދެން އިނދެވުނީ ދޯ މިހެން. Did I just hear that? ދެން އެކޭ ސްކްރީނަށް ބަލާލިއިރުގެ ސްކްރީނުން ވެސް މި ދައްކަނީ ދޯ އެއްކަ މޯލްޑިވްސް ޖަހާފަ ދޯ. މި އިނީ ދޯ. އަސްލު ނަނީ ރިޝްމީއާ ޖެހިގެން ތިން ޖަޖުން އެކަ ސީޓް އެރޭންޖްމަންޓްސް ކޮށްފަ އިންއިރުގެ އިނީ ތިން މި އަޔަލް އިނދެފަ، ތިން ޖަޖުން އިނދެފަ، ރިޝްމީ އިނދެފަ، ދެން ބަންގްލަދޭޝްގެ ޑައިރެކްޓަރސް އެގޮތަށް ވިޔަ އިނީ ދޯ. ދެން ޖަޖުން ރިޝްމީ ކައިރީގަ ތިބީމަ އަސްލުގަ ރިޝްމީއަށް އެހާ ލަހުން ވިޔަސް އެ އެރުނީ. އެހެންނޫން ހަމަ މިހެން އިންނާނީ ކަންނޭނގެ ދޯ. އެމީހުން އެއްކަލަ ތެދުވެފަ، އެމީހުން މަގު ކައިރީގަ އެމީހުން އިނީ މެތިން މީހުން ތެދުވެފަ ދާން ތަން ދެއްކީމަ. ދެން ކޮންމެ ގޮތެއް ތެދުވެގެން ދާން ތާ ޖެހެނީ. އެ ހިސާބުން ރިއަލައިޒް ވީ އާ އޯކޭ، ލިބުނީކަން ދާންވީކަން. އެއީ އަސްލު ގޮތެއް. That is like genuinely moment. އަސްލު އެކަހަލަ ކަންތައްތައް we are proud of you and we are proud to be Maldivians. މިކަހަލަ މި ވަރުގަދަ ފަހުލަވާނުން ގައުމުގަ ތިބި އަހަރުމެން ކެރޭނެ ދިވެހިރާއްޖެ މީހުންނޭ ބުނަން. ދެން މި އަނެއް އަހާލަން ބޭނުން މިހާ ވަރަށް ލޯންގް ޖާނީ. You've been in this industry for a long time ދޯ މިހާރު. ދެން 2004 ޑިން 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 ދޯ. ޑިން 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 ދޯ. I love that song. Yeah, yes, ކެޓި ދޯ. It was ކުޑޭ އަމަންމެން އޭރު، އަމަން ތަންކޮޅެއް ޓީނޭޖް ތަންކޮޅެއް ކުޑަ އުމުރެއްގަ އުޅެން، ޓީނޭޖްގެ ސްޓާޓިންގ. އެންޑް އޭރު އެއްކަ މި ވަރަށް މި އަންހެން ޗިކުންނަށް ކިޔާލާ ވެސް ލަވައެއް އޭކެ. ޑިން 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 ޑިން. މަޖާ ލަވައެއް. އޭރު ފައްޓާގެ މިހާތަނަށް how you worked and މި struggles that you faced ކުޑަކޮށް އަޅެ ކިޔާލަދީބަ. މި ވަރަށް ބޮޑު އެއްޗެއް އެޗީވް ވީތޯ އަސްލު ރާއްޖެ މޫވީ އިންޑަސްޓްރީއަށް ބަލާފަ ރިޒޫ ދެކޭ ގޮތުގަ. އަނެއްހެން ދެން އެކަ މި ރިޝްމީއަށް އަސްލު މި އެވޯޑް މި ރާއްޖެއަށް ވެސް އަސްލުގަ ގެނެވިދާނެ އެއްޗެއްކަން، ލިބިދާނެ އެއްޗެއްކަން އަސްލުގަ އޭތި ރިއަލައިޒް ވި ހިސާބަކީ އަސްލު އަނެއް މި ކޮޕީ އިއްސެ. އަސްލު 2014ގަ މި ބެސްޓް އެކްޓަރ ވިން ވި ހިސާބުން. ހިސާބުން އަސްލުގަ އޭރަކު ރިޝްމީއަކަށް ނުވެސް އިނގޭ މި ސާކް ފިލްމް ފެސްޓިވަލް މި ކިހިނެއް ދާ އެއްޗެއްކަން. ހަމައެކަނި އިނގެނީ ކޮންމެ އަހަރަކު ރާއްޖޭން ދެ ފިލްމް ފޮނުވާ ކަން. ދެން މި އިއްތިފާގުން 2014ގަ އިއްސެ ވިން ކޮށްފަ ދެން 2015ގަ އިން ރިޝްމީގެ ފިލްމެއް ވާހަކައަކީ ލެވެން އިންސާނާ. ސޯ ދެން ހިތަށް އެރީ އާ އޯކޭ، ބޭނުމޭ އަސްލުގަ ކިހިނެއް ކިހިނެއް ދާ ކަމެއްތޯ މި ހުރިހާ އެއްޗެއް އަސްލު ބަލާލަން ދޯ. ދެން މި އެހެންވެގެން 2015ގަ ޖޮއިން ކުރީ އަސްލުގަ އެޒް އެން އެކްޓްރެސް ހަމަ އެކޮޅަށް ދާން ޖެހެނީ ވެސް ހަމަ އަމިއްލައަށް އަސްލު ޓިކެޓް ނަގައިގެން އަނެއްހެން މި އަނެކެތި ކުރަން ޖެހެނީ. ދެން އިނދޭ އެކަމު ކޮންމެ ފިލްމަކުން ވެސް ވާހަކައަކީ އަނެއް އެމީހުން މި ދެ ޗާންސް ދީފަ ފެސްޓިވަލްގެ ބައިވެރިވާން ކޮންމެ ފިލްމެއް ރިޕްރެޒެންޓް ކުރަން ދޭ މީހުންނަށް ދޯ. ސޯ ސީޒަން ދިނީ އެ ޗާންސް ރިޝްމީއަށް. ސީޒަން ބައިވެރިވެފަ ދެން ރިޝްމީއަށް އަނެއް ޗާންސް ދޯ. އެއީ ސީޒަން ވީ އެކްޓަރަކަށް ވެސް ރިޝްމީ އެކްޓްރެސްއަކަށް އުޅެނީ. އެހެން ދެން އެސިސްޓެންޓް ޑައިރެކްޓަރގެ ގޮތަށް ވެސް އިންސާނާގެ ރިޝްމީ ވޯކް ކުރިން. އެހެންވީމަ ދެން އޭގަ އެފަހަރު އަސްލު ބައިވެރިވި. ވެފަ ދެން އެ އަހަރު ވެސް ހަމަ ބްރޮންޒް ވެސް ހަމަ ވިން ވި. ދެން ވަރަށް އެކްސައިޓް ވި ހަމަ. އެ ފިލްމަށް ދޯ؟ އާ، އެ ފިލްމަށް. ޔެސް. ދެން ހަމަ ވަރަށް ހަމަ ޕްރައުޑް މޮމެންޓެއް އެ ވެސް ހަމަ. ދެން އެ ހިސާބުން އަސްލު މި ހިތަށް އެރީ އަސްލު ހަމަ ވާނޭ ހަމަ ރިޝްމީމެން ވެސް ޓްރައި ކޮށްފިއްޔާމު ހަމަ އެ ހިސާބަށް ހަމަ އެކްޓްރެސް އެހެންވެގެން އަސްލު ހުރިހާ ފިލްމެއް ބަލަނީ. ބަލާފަ އެއްކަ އެމީހުންނާ ވާހަކަ ދައްކާ ކަންތައްތައް ކުރީމަވެސް އެއްކަ ލާނިން އެކްސްޕީރިއެންސަކަށްތާ އަސްލު ވާނީ. މިސާލަކަށް ކިހިނެއްވެގެންތޯ ވިންވި މީހާ ވިންވީ ކިހާވަރެއްގެ ޕަރފޯމަންސެއް އޭނަ ދެއްކިގެންތޯ، ކިހާވަރަކަށް އޭނަ މަސައްކަތް ކުރެވިގެންތޯ، އެ ހުރިހާ ހޯމްވޯކެއް ވެސް ހަދަމުން އަސްލު ދިޔަ. އަނެއްހެން ބުނަންޏާމުން މެންޓަލީ ފެސްޓިވަލަށް ގޮސްގެން ވެސް މި އެމީހުންނާ ވާހަކަ ދައްކައިގެން މި އެކަ ރެޑީ ވަނީ އަސްލުގަ ޕްރިޕެއާވާން ޕަރފޯމަންސް ދޭއިރުގަ އެއަށް ކޮންކޮން އެމީހުން ބަލާ ކަންތައްތަކަށް ވިސްނައިގެން އެއްކަލަ އަނެއް ފިލްމެއްގަ ވޯކް ކޮށްފިއްޔާމުން ހަމަ އެއްޗެއް އެޗީވް ވެވިދާނެ ދޯ. އެކަހަލަ ގޮތަކަށް އަސްލުގަ އަމިއްލަ ހޯމްވޯކްސް ހަދައިގެން އަސްލު އެ އެކްސްޕީރިއެންސާ އެކީގަ ވެސް ވޯކް ކުރީމަ ކަންނޭނގެ އަސްލު މި އެޗީވްމަންޓް އަސްލު މި ލިބިފަ. ދެން އެމީހުންގެ ތި ހިޔާލުތަކާ އެއްޗިސް އަޑު އަހާފަ މިކޮޅުން ރަނގަޅު ކޮށްލެވޭނެ، what do you think that needs to be މިހާރު އެންމެ ރަނގަޅު ކޮށްލަން މި އިންޑަސްޓްރީގަ ޖެހޭ؟ އަނެއްހެން އަސްލު ނޫން. މިހާރު މިތާނގަ ވާގޮތަކީ އަނެއް މި ފެސްޓިވަލްއަށް ފޮނުވާ ކަހަލަ ފިލްމްތައް މި ކޮމާޝަލީ އެހާ ސަކްސެސްފުލްއެއް ނޫން. ދެން އެހެން ވާނެ ގޮތަކީ އަސްލު މިސާލަކަށް ލާރި އިންވެސްޓް ކޮށްފަ މި އެ ފައިސާ މި ކޮމާޝަލީ ދައްކައިގެން ނުލިބޭ ކަމަށް ވަންޏާމު ޕްރޮޑިއުސަރސްއަށް ވަރަށް އުނދަގޫވާނެ ދޯ އޭތި އަނެކެތި ކުރަން. މިސާލަކަށް މި ރިޝްމީ ވިޝްކާ ޕްރޮޑިއުސް ކުރިއިރުގެސް މި ރަވީ ކައިރީގެސް ބުނި މި ދެން ކޮމާޝަލީ އަސްލު ދިވެހިން އެހާ ސަކްސެސްފުލް ވާނެ ފިލްމެއް ހެންނެއް ހިއެއް ނުވޭ. އެކަމަކު އެޓްލީސްޓް ކޮންމެސް އެއް އެވޯޑެއް ސާކް ފިލްމް ފެސްޓިވަލުން މިއަށް ލިބޭވަރު ވެއްޖެއްޔާމުން ދެން އަނެއްހެން މީގެ ޓާގެޓް އެޗީވް ވީއޭ. އެހެންވީމަ އެއަށް މަސައްކަތް ކޮށްދޭށޭ. ދެން އަސްލު ހަމަ އެގްޒެކްޓްލީ. ދެން އަސްލު ހަމަ ރިޝްމީ ހަމަ ވަރަށް ބޮޑު ކްރެޑިޓެއް ދޭނަން ހަމަ ރަވީއަށް. އޭނަގެ ވިޝުއަލައިޒޭޝަން ހަމަ އާދަޔާ ހިލާފަށް ހަމަ މޮޅީ ހަމަ. How did he react when މީތި ވިން ވީމަ؟ ރިޝްމީ އޭ ޓެކްސްޓް ކޮށްލީމަ ބުނީ ނޫން، ސީރިއަސްލީ ހެއްޔޯ ހަމަ. ދޮގު ނުހަދާށޯ، މަސްތަށްވެސް ހެއްޔޯ ދޮގު ނުހަދާށޯ. ހަމަ އިނގޭ އެކެ ޓެކްސްޓުން ވެސް އޯކޭ ވަރަށް އެކްސައިޓް ވެފަކަން ހުރީ ދޯ ސެން. ވަރަށް ޕްރައުޑް، ވަރަށް މި ބޮޑު ޑޯއެއް، ހޯޕެއް އޯޕަން ވެގެން މިދިޔަ ދޯ ޑައިރެކްޓަރސް އެންޑް ޕްރޮޑިއުސަރސް، އީވަން ފޯ އެކްޓަރސް. ރިޒޯ. އެންޑް ހޯޕްފުލީ ހަމަ އަހަރެން ހަމަ ކުރިއަށްވެސް ދެކޭނަން ދޯ ހަމަ ވަރަށް ބައިވަރު އެވޯޑްތަކަކަށް ހަމަ ސާކް ފެސްޓިވަލް. މޫވީ އިންޑަސްޓްރީ ހަމަ ބޮޑު ބޫސްޓެއް އެން ހޯޕް. ދެން އޭގެ ކުރިން ރިޒުމެން ބުނެލީމޭނެ އެބައޮތޭ ވީޑިއޯ ފޯ ޔޫ ދޯ. ހިނގާށޭ ޓްރިޕެއް ނަގާލަން މެމޮރީ ޑޭ. އޯކޭ، ހިނގާ ބަލާލަމާ މިކޮޅު. މިމަލު ނެތް ހުރި ބައްޓަމާ، މިގަނޑު ނެތް ހުރި ކައްޓަކާ، މިމަލު ނެތް ހުރި ކުލައަކާ، މިމަލު ނެތް ހުރި ފިޔައަކާ. އެމަލުގާވީ ކޮންތަނަކުކަން ބުނެދޭށޭ އެ ފަރިކަން. މާމެލާމެލި ފަރިވެ މަސްތީ ކާފުން އަސަރުން. ނާރުތަކުގަ ލޭ ހިނގާނެ ބާރަކީ ތިޔޭ. ލޭ ހިނގާ މި ހިތުގަ ވާ އަރާމަކީ ތިޔޭ. ވާ އަރާމަކީ ތިޔޭ. ލޯބިން ތި ފިރުމާހެން މިތުރާއެއް ނިދޭނެ. މި ގޮއެ ބައްޕަ ބައޭ ބައި، ހަލިއަވަހަށް ބައޭ ބައި، ދިޔަ ތަނަކުން ބައޭ ބައި، މި ގޮއެ އުރާލާން ބައި. ކުއްލި ގޮތަކަށް މުޅި ހަޔާތުގެ ކުލަ ބަދަލުވެ ހިނގާއްޖެ. އިޝާން. ނޯ. ދެން މި ހުރިހާ ކަމެއް އަހަރެން މި ކުރަނީ ކާކަށްތަ؟ ނިޝާންގެ ދިރިއުޅުމަށް ތިގޮތަށް އެތައް އަންހެން ކުއްޖަކު އައިސް ގޮއްސި. އެ އެންމެނަށްވުރެ އަހަރެންގެ އަޒުމް މާ ވަރުގަދަވާނެ. How does it feel? ހުރިހާ އެއްޗެއް ބަލާލީމަ. އެންމެ ކުޑައިރުއްސުރެ ފައްޓަން ދޯ؟ ސަޅި ދޯ؟ ހަމަ އެންމެ ފުރަތަމަ. ކުޅުނު ފަހުން މި ބުނީ އަނެއް އެކަ ބަލާ ނުލާ ވަރަށް ގިނަ ދުވަސް ވެފަ ހުރި އެއްޗެއް ވެސް. އެ ހަމަ ރުހާ ހީވެ ރާބަނދި މި ރާވަރަށް ކިޔާލާފަ ދެން އެއީ ހުސް ބަނދިން ވާހަކަ ދައްކާނެ. އެތަން އެ ހަމަ ގައިމުވެސް ވަރަށް ބަލާ ހިތްވޭ ދޯ. ވަރަށް ތަފާތު ދޯ. އޭތިން ރިޝްމީ ވިޔަށް ލިބުނޭ އަނެއް ޝޯޓް ފިލްމުން އަސްލު ބެސްޓް ސަޕޯޓިން އެކްޓްރެސް. ވާއު، އެހެންތަ؟ ކޮންގްރެޗުލޭޝަންސް އިނގޭ. ވަޓް އެ އޮނާ ހަމަ. އެ ކުރު ފިލްމު. މި އެހެންވީމަ މި ކީކޭތަ އަހަރު މިކޮޅުން ދޯ ފާހަގަކޮށްލީމެން ސެލެބްރޭޝަންއެއް. How do you feel ދެން އަހަރު؟ We felt so happy to do it for you. އަސްލު ނޭނގޭ ހަމަ އެއްގޮތަކަށް އެސްތޯ ހަމަ މި ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގޭ ދޯ. ދެން މިކޮޅުން އެންމެ ބޮޑު މައްސަލައަކަށް I keep އެކަ، since I follow you on social media, އިނގޭ you are a very hard person to surprise ކަން ދޯ. އަސްލު ވެސް ވަރަށް އުނދަގޫ. ހުރިހާ އެންމެން ވެސް އެކަ ޓެގް ކޮށްފަ ހުންނަ ޕިކްޗާސް ކުރަން you can't be surprised. ދެން އަހަރު ވެސް ވަރަށް ޓްރައި ކުރިން އެކަމު ވެސް ހަމަ އެ ބޭނުންވި ސަޕްރައިޒްޑް ފޭސް. އަސްލު ސަޕްރައިޒް ވޭ. އެކަމު ވާގޮތަކީ އޭގެ ރިއެކްޝަން ގެންނަން ނޭނގެ. އެކްސްޕްރެޝަން ނުފެނޭ. އަސްލު ރިއަލް ލައިފްގަ އެކްޓް ކުރާކަށް މޮޅެއް ނޫން. މޮޅީ އެކަލަ މި ކެމެރާ ކެމެރާ ބާންދާފަ ބުނީމާ ދެން ކޮންމެސް ވަރެއް ކުރެވިދާނެ. އެގަޑީގަ އެހެން ބުނާމަ ހަމަ It does happen to a lot of actors and actresses ދޯ ހަމަ އެކަ. ބަލާ ވަރަށް ލޯބި މި ކޭކު އަސްލު ވެސް. And so delicious ދޯ. ދެން ރިޝްމީ މިހާރު މި ކުޅެފަ ތިހިރަ ހުރިހާ މޫވީސްތަކު ތެރެއިން can I ask you what އެންމެ favourite or hard to work challenging thing movie you played? އަސްލުގަ އަނެއް މި ނައިން މޫވީސް މިހާރު ހަމަ މި ކުޅެވުނީ ދޯ. ކޮންމެ އެއްޗެއްގެ އިނދޭ ހަމަ ވަރަށް ހަމަ ޗެލެންޖިން ކޮންމެސް ތަންކޮޅެއް ނޫނީ ހަމަ ހަނދާނުން ފޮހެލަން ދަތި ނޫނީ ހަމަ ކޮންމެ އަނެއް ޕްރޮޖެކްޓެއް ނިންމާލާއިރުގެ އިނދޭ ހިތްހަމަޖެހުން އާ އޯކޭ، I gave my best އޭ ދޯ އެއަށް. އެހެންވީމަ އަނެއް ކޮންމެ ޕްރޮޖެކްޓެއް ވަކި ވަކި މިހެން ބަލާލާއިރުގަ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. މިސާލަކަށް ހުކުރު ވިލޭރޭ އެއީ މި ރިޝްމީ 19 އިޔާސްގަ އަލަށް ޑައިރެކްޝަން ސްޓާޓް ކުރިއިރުގަ ފުރަތަމަ ކުޅުނު ފިލްމް. އަދި އޭގަ މި ޖެހެނީ ޔޫއްޕެ އުޅޭ، ސައީދު އުޅޭ، ޒީނަތު އުޅޭ، މި ހުރިހާ އެންމެން ޑައިރެކްޓް ކުރަން އަދި މި ޖެހެނީ. އަދި އެހާ ކޮމްޕްލިކޭޓެޑް ސްޓޯރީއެއް ބިރުވެރި އެއްޗަކަށް ވެފަ އަނެއް ހުރިހާ ކަމެއް ކޮށްފަ. ދެން ލީޑް ކުޅެމުން އަދި މި ޑައިރެކްޝަން ހަދަން ވީމަސް ވަރަށް އުނދަގޫވި. ދެން މަންމަޔާ ދެމީހުން ވެގެން މަނިކެތި ކުރި ޑައިރެކްޝަން އެ ރިޝްމީ ކޮންމެ ގޮތެއް އެކްޓިންއަށް ވަރަށް އާވާނެ އޭރުގަ. އެހެންވެ މަންމަ އަނެއް 2005، 6 ކަންނޭނގެ. ޔެސް. ދެން އޭގަ އިންނަނީ މަސްކާ މަންޒަރެއް ދޯ؟ އެ ހަމަ ހަގީގަތް. ހަމަ އަސްލު. އަސްލު ކާފަ. އެ އަސްލު ރިޝްމީއަކީ މިހެން އާއްމުކޮށް އުޅޭއިރުގެސް ފަރުމަސް ހަމަ ފަސްޖެހުނަސް ހަމަ ވަރަށް އެއްކަ ހަމަ އެ ހިސާބުގައި ހުންނަން ބޭނުން ނުވާ މީހެއް. އެކަމު ދެން އެއްކަ އޭގަ މި ޖެހެނީ ހަމަ ރޮލާ މަސް އޮއްވާ ހަމަ ކާލަން. ދެން ރިޝްމީ ވާގޮތަކީ އެއްކަ if it's for a movie އޭތި އެއްކަ އެންމެ ރިއަލިސްޓިކްކޮށް އެހެން ދައްކަން ވަރަށް ފޯރި ހުރޭ ދޯ. އެއްކަ ބޭނުންވޭ އެކަހަލަ ކޮންމެސް އެއްކަމެއް ކޮށްލަން. އެ ގޮތަށް އަސްލުގަ ކުރި ކަމެއް އެއީ ދޯ. އޭރު އަދި ވަރަށް ބިރުގަނޭ މޫދު ދެކެ ރިޝްމީ އަސްލު ވަރަށް ބިރުގަނޭ. ގާ ހުންނަންޏާމު ދޯ. އަސްލު ވެސް މޫދުގަ ގާ ހުންނަ ދެން ވަރަށް ބިރުގަނޭ. ދެން އަދި މި މަސް ކާ އެ ސީންގަ ރޯކޮށް މަސް ކާ ސީންގަ އަދި މި ޖެހެނީ މި މޫދަށް އެރިގެން ގޮސް ގެއްލެން ދެކަށް ގޮއްސަ އަނެއްކާ އަންނަން. އަނެއްކާ ތެރަޕިއުޓިކް ކަމެއް ދޯ އެހެންވީމަ ގޮއްސަ. ދެން ހަމަ އެކެ ކިޔަވާލަ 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 ކިޔަވަމުން ކިޔަވަމުން ދިޔަ ދެކަ ފަހަތުން ވިޔަ ޝޫޓް ކުރަނީ ދޯ. މޫނެއް ނުފެންނާނެ ދޯ. ދެން ހަމަ މީން ހަދާ ހުރެގެން ހަމަ ލޯ މަރާގެން މި ދަނީ ހަމަ އެއްކަ ހިނގާފަ އެއްކޮށް. ދެން ބޮޑީ ލެންގުއޭޖު އަނެއް ވަރަށް ކޫލްކޮށް މި ހިނގާފަ ދެ ހަމަ އަމިއްލަ މީން ހުރީ ހަމަ ކިޔަވާލަ ކިޔަވާލަ ބިރުން ދޯ. ވަރަށް ހަމަ ރޭގަނޑު އޭތި ޝޫޓްކޮށްފަ އިނީ. ދެން ޕެޝަނެޓް އެކްޓިން ދޯ. ދެން އައި ދެން ކުޅުނީ މި ކުށްވެރިޔަކީ ކާކުހޭ ކަންނޭނގެ. 2010ގަ ފަނަ. އޭގެ ކުރިން އަނެކެތި ކުޅުނީ. ޒެއްލު ލިބުމުގެ ކުރިން ކުށްވެރިޔަކީ ކާކުހޭ. ޒެއްލު ލިބުން ފަހުން ދޯ އޭނީ. ޔެސް. ކުށްވެރިޔަކީ ކާކުހޭގަ މި ދެން އުޅެނީ އެކަ މަރުވެގެން ދެން ފަހުން އައިސްގެން ތާ ދޯ. މި ގޯސްޓެއް ގޮތަށް ފެން ދޭ ގޮތް މި ފަހުން އައިސްގެން އުޅޭއިރުގަ ފެންނަނީ ހީލްއެއް މިހާކަށް ހާ ދިގު ހީލްއަކަށް އަރައިގެން އެ ގުޅެނީ. ދެން ގިނަ ވަނީ ސީންއެއް ހުންނަން ޖެހެނީ އެކަ މިހެން 1 ފޫޓު ތަނބެއް އިންނަނީ ގާތްގަނޑަކަށް މިހާކާ ހިސާބުގަ ފަސްޓް ފްލޯ އިންނަ ހިސާބުގަ އިންނަ 1 ފޫޓު ތަނބެއް. އެތާ މަތީގަ ހުންނަން ޖެހެނީ ހީލްއަށް އަރައިގެން. Oh my God. ހިނގާލަ ހިނގާލަ. ދެން އެ ތަންކޮޅު ކުޅެ ވެސް އައިސްތަމެން އެބަ ކިޔާ އަނެއް ރިޝްމީ އެތާ މަތީގަ މި ވެއްޓިދާނެ ނޫންހޭ ދޯ. ރިޝްމީ ނޫން ޓްރައި ކޮށްލާނީ ދޯ. އޭތި ދެއްކީމަ އިފެކްޓް ނޫން. No safety. ވަރަށް ދުރުގަ ކެމެރާ ބައިންދާ ހަމަ. އެތާ މަތީގަ ހީލްގަ މި ހިނގާލަ ހިނގާލަ ހުންނަން ޖެހުނީ. ދެން ބިރެއް ނުގަނޭ. ގަނޭ. އެކަމަކު ވެސް ދެން ޓްރައި ކޮށް ދޯ އޭތި ވެސް. ދެން ފަނާ. ދެން ނިންމާފަ އިނީ 14 ވިލޭރޭ ނޫންތަ؟ ފަނާ ފުރަތަމަ ކުޅުނީ. ފަނާއި ޒެއްލުއަށް އަދި 1 އިޔާ ވެސް ނުވަނީސް ކުޅެފަ. ދެން ވޯކިން މޮމް އެއް ދޯ ވަރަށް ހާޑް، މަސްޓް ބީ ހާޑް. އޭތީގެ ދެން އިންނަނީ ވަރަށް އަނެއްހެން ޗެލެންޖިން ކެރެކްޓަރ އެއް ދޯ. ދެން އެ ކެރެކްޓަރ އެ ދެން މި އެންމެ އަނެއްހެން ހާޑް ވި ތަންކޮޅަކީ. ދެން އެ ދުވަސްކޮޅު ޒެއްލު އެހާ ކުޑަވީމަވެސް ވަރަށް ބޮޑު ޗެލެންޖެއް އެ ފިލްމަކީ. ދެން ޒެއްލު ގޮވަން ދޯ އިންނަނީ. ދެން މި އެކްޓިންނުން ޑައިރެކްޝަންއަށް މި ދިޔައިރު ކޮންކަހަލަ އަނެއް ޗެލެންޖެސްތަކެއް ފޭސްވީ؟ އުނދަގޫ ތިބުނީ ދެން އެކްޓް ކުރަމުން ޑައިރެކްޓް ކުރަން it was difficult ދޯ. But what do you prefer ބޮޑަށް؟ ކޮން ކޮޅަކަށް ބޮޑަށް ދާހިތްވަނީ؟ ދެކަންތައް ހަމަ ވަރަށް ކުރާހިތްވޭ. ދެން އެއްފަހަރަކާ ތާ ދޯ އަނެއްހެން ފެށިފަ މިއިނދީ. މޫވީ އެކްޓިންއާ މޫވީ ޑައިރެކްޝަންއާ ހުކުރު ވިލޭރޭ ހަމަ ދެ ކަންތައް ވެސް ހަމަ ކުރި. ދެން ހަމަ އިންޓްރެސްޓް ހުރޭ ހަމަ ދެގޮތަށް ވެސް. ދެން ބޮސް މީ ފުރަތަމަ ރިޝްމީގެ ޑައިރެކްޝަން ރިޝްމީ ނޫޅެ އެއްކޮށް ޕްރޮޖެކްޓެއް މޫވީއެއްގަ އަނެކެތި ކުރި. ދެން ހަމަ ރަނގަޅު އެކްސްޕީރިއެންސެއް ހަމަ ހުރިހާ އެންމެން ހަމަ ބޭނުންވި ވަރަށް އެކްޓިން ދެއްކުން ދެން އެންމެންގެ އެކްޓިން. ޔެސް، ހަމަ ވަރަށް ޓްރައި ކުރި. ދެން ނަހޫގެ މޫވީއެއް ވީމަ ރިޝްމީ ޓްރައި ކުރި ހަމަ ބޮޑަށް އެކަ ނަހޫގެ އޯޑިއެންސަށް ނަހޫ އެމީހުންގެ ފަރާތުން އެކަ އެކްޓިން ޑިލިވަރ ކޮށްދޭން ބޭނުންވާ ލެވަލްއަށް އަސްލުގަ އެކްޓިން ގެނެވޭތޯ. ނަހޫގެ ޕްރިފަރެންސަށް އަސްލު އެއީ. ދެން މީ ދެން ވަރަށް ފާހަގަކޮށްލެވޭ ސީނެއް ދޯ އިންނަ މީކު ބައްޕަ ބައިބައިގެ އިންނާނެ މަނިކު ކޮނޑަށް ލައިގެން. އެ ކިޔާލީމަ، how did you do that? ކިހިނެއް ކުރިއަށް ގެންދިޔައީ؟ އޭތި އަސްލު ލިޔެފަ އިންއިރުގަ މިބުނީނު ކޮންމެ މޫވީއެއްގެސް އެކަހަލަ ކޮންމެސް އެއްކަމެއް ބޭނުންވޭ އަސްލު ކޮށްލަން ދޯ. އެގޮތުގެ މަތިން މީކު ބައްޕަ ބައިބައިގެ އޭތި ލިޔެފަ އިންއިރުގަ އިންނަނީ އަނެއް ފައިގެ ޝޮޓެއް. ދެން އެހެން މީހަކު މިސާލަކަށް މަނިކު ކޮނޑަށްލާފަ އިންދާ މަނިކުގެ މޫނުގެ ޝޮޓެއް. އެކަހަލަ ގޮތަކަށް މި ވިޝުއަލީ ވާހަކައަކީ ގޮވައިގެން އަރާތަން ނުދައްކާ އެކަމު މީހުންނަށް ދެން އާ އޯކޭ ގޮވައިގެން އެރީއޭ އެގޮތަށް ފީލްވާ ގޮތަށް އޭތި އިނީ ލިޔެފަ. ދެން އެހެން މި މީހުން ޝޫޓް ކުރަން ވެސް އުޅުނީ އަސްލު އޭރުގަ. ދެން ރިޝްމީ ބުނެފި އަސްލު ދެން ހަމަ ކޮނޑަށްލާން ދާންވީނުންހޭ ދޯ ހަމަ. I can try އޭ ދޯ if you want. ބުނީމަ ނޫނެކޯ. ލައި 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 ދޯ ރިޝްމީ. ދެން މަނިކުވެސް ބުނެފި ތިމަންނަ ވަރަށް ބަރުވާނެ ރިޝްމީގެ އުނަގަނޑު ބިންދައިގެން ގޮސްދާނެ ތިމަންނަ. ރިޝްމީ ބުނި ޓްރައި ކޮށްލަ އެއްފަހަރު، އެއްފަހަރު. ހަމަ އެންމެ ފަހަރަކު ޓްރައި ކޮށްލާ ހަމަ ނުވެއްޖެއްޔާމު ދެން ނުކުރާނީއޭ ދޯ. ބުނެސް ރިޝްމީ ހަމަ ތިހިރަ ހަމަ އެއްކޮށް މުޅި ސަކަރާތްވެފަ. ތިކަން ކުރަން ކޮންމެ އުޅޭނެ ކެޑަތަ ރިޝްމީ ޕްލީޒް، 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 ޕްލީޒް. ހަމަ މޫވީއަށެއް ނޫންހޭ ރަނގަޅުވާނީ، let me do that ދޯ. އޭތި ވަރަށް އިފެކްޓިވް ވާނެ އެ ކެރެކްޓަރގެ ގޮތުން އޭތި ދައްކައިފިއްޔާ. ދެން އެހެންވެ ކިޔައިފި. ދެން ހަމަ އަސްލުވެސް ހަމަ މި ސިކުންތަކުވެސް ނުހުރެވޭނެ ތިމަންނަ ކޮނޑަށް ލާން. ރިޝްމީ ހުރެވޭނެ، ހުރެވޭނެ ދޯ. އަނެއް އަރާށޭ ކިޔާފަ އަރައިގެން އިރުކޮޅަކު ހުރުމުން އާ އޯކޭ ދޯ. އެކަމް ތިމަންނަ ގޮވައިގެން ސިޑިއަކުން ނޭރޭނެ. ދެން ރިޝްމީ ބުނީ ނޫނެކޭ އެރޭނެ ހިނގާބަށޭ ޓްރައި ކޮށް އެޓްލީސްޓް 6 ވަރަކަށް ސްޓެޕްސް އެރުނަސް އޯކޭ ނޫން ހެއްޔޭ ދޯ. ދެން މީނަ ކިޔައިފި ހަމަ ނުވާނެ. ދެން ރިޝްމީ ވަރަށް ކިޔައިގެން ދެން މި މީހުން އެއްބަސް ވެއްޖެ. އެއްބަސް ދެން ހަމަ އޭތި ފެންނަން ފިލްމް. It's amazing. ހަމަ ވަރަށް އެހެން ކަހަލަ ރޯލެއް ދޯ. ހާދަ ބުރަވާނެ އެކަމަ ދޯ. You must have been very tired after that shot ދޯ. މަނިކު އޮތީ ހަމަ އެކަ ކިޔަވާލަ ކިޔަވާލަ. އަސްލު މިހެން އިންނަ ސިޑި އަދި މިހެން އަރާފަ މިހެން ކަރވް ވެސް ލާފަ ސިޑިއެއް ދޯ. މިހެން ވައްކޮށް ދޯ. If I was a guy, I would have felt good އެ ޝޮޓް ނިންމާ ދޯ. ދެން އަމާން ނުރާލާކަށް ދޯ ޗެލެންޖަކަށް ވެސް. އަމާނަށް އިނގޭ އަބަދުވެސް ވާނެ ކަން އެހެން އިނގޭ. އޯކޭ، ރިޝްމީ ދެން އަހަރެން ހިކިވީމަ ތިހެން ތި ކިޔަނީ. ރިޝްމީ ކަމާގަ އުނދަގުލެއް ނުވާނެ އަމާން އުރާކަށެއް. މަނިކު ވެސް އެދި އުރާފަ. އެހެންވީމަ ރިޝްމީ މި އިނގިލިކޮޅު ވެސް އަމާން އުރާލާނެ. ވަރަށް ރަނގަޅު ވާހަކައެއް ތީ. ދެން ވަރަށް އަނެއް މިކޮޅުގަ މި ފެއްޓި ވަރަށް ފަހުން ޝޯއެއް ދޯ ދައްކާލަބަލަ ކިޔާ. އޭގެސް ރިޝްމީ ބައިވެރިވެފައި ނޫނީ. How do you feel about that? ވަރަށް ތަފާތު ޝޯއެއް ދޯ މިކޮޅުން އެ. ތަފާތު ދޯ. އަސްލު ހަމަ ދެން ކިހިނެއް އެގަޑީގަ ރިޝްމީ ބޭންދައިގެން އެ ސުވާލުތަކާ އެއްޗިސް ކޮށްފަ؟ ބާނާލާފަ ދޯ ހަމަ އޭތި. އައްޒަ ކިޔައިފި އަނެއް މި ހިނގާބަލާށޯ އަނެއް އައިސް ޓީވީ އިންޓަވިއު ކުޑަތަ ގެންނާށޯ ބުނެފިޔޯ ދޯ. ކިޔާފަ ތިމަންނަސް މިދަނީ އެތަނަށޯ. ދެން އައްޒައާ ރިޝްމީއާ ދެމީހުންގެ ޕްރޮގްރާމް އެއްދުވަހު ކަންނޭނގެ ޝޫޓް ކުރީ. އެއްދުވަހަކު ޝޫޓް ކުރީ. ދެން އަނެއް އައިސް ބޭންދާ ގޮނޑީގަ ބޭންދާ ބުނެފި ފޯނު ދައްކާށޯ. ދެން ނޭނގެ ދެން އިންނާނެ ކެމެރާ ރިކޯޑަށް ލާފަ ދެން ބުނި ދެން އިންނާނެ އިތުރު ގޮތެއް. ނުވެސް ތެދުވެވޭނެ ބުނި ނުދައްކޭ. ހިނގާ ދެން އަހަރުން އެޕިސޯޑް ބަލަން. އެއާ ކުރަން މި ރިޝްމީ ބޭންދާ. އެންމެނަށް. އޯކޭ. ބެލުންތެރިންގެ މުނިފޫހިފިލުވުން ކުރިއަށް ގެންދަން ހަމަ އެންމެ ރަނގަޅު އެއް ޗެނަލް އައިސް ޓީވީއަކީ. You're watching ICE, take it easy. The name on this sleeve means we're the official partner of FC Barcelona. The name on everything else we make means we're the official partner of every you and every me. Of you forgetting her birthday and the way you fix it. We are the official partner of this team's spirit and this one. We are Beko. We're the official partner of the everyday. މިފަހަރު ދައްކަން މިއުޅެނީ ރިޝްމީ އާންމުކޮށް މި މީހުންނަށް އެއްގޮތަކަށް ދައްކަން ބޭނުން އެއްޗެއް ނޫން. އެއީ ރިޝްމީގެ ފޯނު. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން. ރިޝްމީ މިހާރު މި ގެންގުޅެނީ ސެމްސަންގް S8. ދެން މީ ޖޫން ނޫނީ ޖުލައި ތެރޭގަ ރިޝްމީ މި ފޯނު. މީ އަސްލުގަ އަނެއް ރިޝްމީގެ ފޯނުން ޗާޖު ދާތީ އެކަމާ ދެން އެހެން ފޯނެއް އަނެކަތި ހޯދަން ވެގެން އުޅުނުއިރުގަ އަނެއް މި އަޒޭ އަސްލު ގިފްޓަކަށް ދިން ފޯނެއް. ވޯލްޕޭޕާގަ އިންނަނީ ސެންޓޯރިނީ، ގްރީސް. އެއީ ރިޝްމީގެ ފޭވަރިޓް ޑެސްޓިނޭޝަން. މިހާރު ގިނަ ޔޫސް ކުރެވެނީ ވަޓްސްއެޕް. ސުޑޯކޫ. ރިޝްމީއަކީ ވަރަށް އަނެއް މެތަމެޓިކްސް ލޯބި ކުރާ މީހެއް. އޯކޭ. އެލާމްސް އާންމުކޮށް މި ޒާރިޔާ އެއްކޮށް. އެންމެ ފަހުން އައި ކޯލަކީ މަންމަގެ ކޯލެއް. އަނެއް ކަޒިންއަކަށް ފިލްމެއްގެ އަނެއް ޓިކެޓެއް ނަގާދީފަ ފޮނުވީމަ އޭނަ ތެންކް ޔޫ ޖަހާފަ ކޮށްފަ މެސެޖް. ޒެއްލު ދެން ފްރީކުއެންޓް ކޮންޓެކްޓްސް ތެރޭގަ އުޅޭނެ. ދެން އާންމުކޮށް އެންމެ ފްރީކުއެންޓްކޮށް ގުޅާނެ. އެންމެ ފަހުން ވައިބާއިން އައި މެސެޖަކީ އަނެއް ޕާސަނަލް ޓްރޭނަރ ޑާކް ޗޮކްލެޓް ކާށޭ ކިޔާފަ ފޮނުވާފައި މެސެޖެއް. ބޮސްގެ ކަވަރ ފޮޓޯ. މަންމައަށް އިން ކޯލް އެއީ އަސްލުގަ. މަންމަގެ ކޯލް މިސްވެފަ ދެން މަންމައަށް ކޯލް ބެކް ކޮށްފަ. ޝުވެކުން އައިސް އިން ރިޒަވޭޝަން އޭތި ފޯވަޑް ކޮށްލި. އަސްލުގަ ކަޒިން ފޮނުވީމަ އޭނަ ފޮނުވާފަ އިން ރިޕްލައިއެއް ތެންކް ޔޫ. ބޮސްގެ ރެޑް ކާޕެޓް އިވެންޓެއް ރެޑީވާން ވެގެން އަސްލުގަ ބައެއް އައިޑިއާސް ހޯދާލަން ވެގެން ވަދެފައިން އަނެކެއްޗެއް. 553. 25K. މީޗި އާންމުކޮށް ޔޫސް ކުރެވޭނެ. އެކަމަ އެންމެ ގިނަ އާންމުކޮށް ޔޫސް ކުރެވޭނެ މީޗާ، މީޗާ. ދެން މިޔަށް އަދްނާން ސާމީގެ އަނެއް ޗޭން މުޖޭ އަބް އާއޭ ނާ. މި އޮރިގާމީ އަނެއް ލިޕްސް ހަދާނެ ގޮތް. ވިއު ޕްރޮފައިލް ޕިކްޗަރ. މި މިހާރު އިން އެއްޗަކީ ޕްރޮފައިލް ޕިކްޗަރ. ލާމުތެޅުގަ ނަގާފައި ފޮޓޯއެއް. ކުރިން. ވަރަށް ބައިވަރު ނަމްބަރސް ހަމަ މި ބްލޮކް ކޮށްފަ ހުންނާނެ. ހީވަނީ ހަމަ ގައިމުވެސް 10 އަށްވުރެ މަދުނޫން، 10 ކަންނޭނގެ. އެންމެ ފުރަތަމަ ނަގާ މީނދި ރޯދަމަހު އަނެއް ހެދި ކާއެއްޗެއް. މުޅި ހަޔާތުގަ ވެސް އެބަހުރި ވަރަށް ގިނަ، ގާތްގަނޑަކަށް ސޭ 8 އަވަރސް ވަންދެން ވެސް ފޯނެއްގަ ހުރެފަ ހުންނަ. ޕްލޭން ބްލެކް މެޓް ކަވަރ. ބޮސްގެ ކަވަރ ފޮޓޯ ކުއްޖަކަށް ފޮނުވާލާފަ އިނީ އަޕްލޯޑް ކުރަން ވެގެން. 2 އަވަރސް ކުރިން ރިޝްމީ ޝެއާ ކޮށްފަ އިނީ އަށްވަނަ ގައުމީ ފިލްމް އެވޯޑްސް. އާތޭ ޖާތޭ ހަސްތޭ ގާތޭ އެ ލަވަ. 351. ވަރަށް ނުހުންނާނެ، އެއްގޮތަކަށްވެސް ނުހުންނާނެ. މިހާރު އެބަ އައި ރިކުއެސްޓް. ދެންމެގަ ހަމަ އައި ރިކުއެސްޓް. އެންމެ ރިކުއެސްޓް. ދެން އަނެއްހެން ރިޝްމީއާ ހަމަ އިންޓަރެކްޓް ވާން ބޭނުމިއްޔާ ފޭސްބުކް ފޭން ޕޭޖް ތްރޫކޮށް. އެއީ ރިޝްމީއަށް ވަގުތު ވީމަ ހަމަ ގައިމުވެސް އެއްޗިއްސަށް ރިޕްލައި ކުރާނެ. ދެން މި އެންމެ މުހިއްމު މީހުންނަށް ހަމަ އިންޓަރެކްޓް ކުރަން ޕާސަނަލް ފޭސްބުކް ޕޭޖް މި އިންނަނީ. ހަމަ ބަރާބަރު 12 ޖެހިއިރުގަ އެބައި މަންމައެއް ގުޅިފަ. ސްނެޕް ވީޑިއޯއެއް އަނެއް ދެންމެ މިއައީ އިންޓަވިއުއެއް ދީފަ. އެހެންވީމަ އެ ނަގާފަ. ފޯނުން ނެގި ސެލްފީ މި އެއްވެސް ވަރަކަށް އެޑިޓް ނުކޮށް. ފޯނުގެ ލޮކް ކޯޑު ދޯ؟ ފިންގަ ޕްރިންޓް. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން. ދެން ދައްކާނީ ކޯޗެއް؟ ކޯޗެއް ދައްކާލަންވީ؟ ނުދެއްކޭ. ނޯ. ކޯންޗެއް؟ އެއީ ސީކްރެޓް. ތަދުގަނޭ. ނަސީބެއް އޭތި ނޫންކަން. ހާސްވޭ އަސްލު. ނޭނގެ މި ވާގޮތެއްވެސް. ކޯންޗެއްތަ؟ ދައްކަން ޖެހޭނެ. The name on this sleeve means we're the official partner of FC Barcelona. The name on everything else we make means we're the official partner of every you and every me. Of you forgetting her birthday and the way you fix it. We are the official partner of this team's spirit and this one. We are Beko. We're the official partner of the everyday. ސޯ، ރިޝްމީ ކޯޗެއް ދައްކާލަން ތި އުޅެނީ އަނެއްކާ؟ ނުބުނާނަން. ނުބުނާނަން. އަހަންނަކަސް ނޭނގެ އަނެއްކާ. ހާދަހާ ކަންތައް ބޮޑޭ އިނގޭ އަސްލު. ހަމަ ހިފަހައްޓަ ބަހައްޓާ ގެނެސް. ފާޑު ފާޑު އެއްޗެހި ދައްކަން ދޯ. ބުނާނަމޭ. ރިޒުމީ އެހީ ދޯ ނޭނގޭތީ ބުނީ ނުބުނާނަމޭ. ނުބުނާނަމޭ. އެކަމް އައިސް ބައިންދާ ކެމެރާ ރިކޯޑަށް ލާ ބުނީ ދައްކާށޭ. ދެން ރިޝްމީ، ދައްކާލަ. ނޫ. ޕްލީޒް. ނޫ. އަޅެ ދައްކާލަ. އަޅެ ކިހިނެއްތަ އިންނަނީ؟ މިހާރު ލަދުގަ. ދެން މިހާރު ލަދު ކީއްވެތަ ނުގެނެ؟ އަޅެ ދައްކާ، އެވޯޑް ދައްކާލަ ބަލަ. އެވޯޑް ތޯ؟ އެވޯޑް ދެން މިހާރު ވަރަށް ފެނިއްޖެ، އިންސްޓަގްރާމް ވެސް ފެންނާނެ ޕިކްޗަރ ދާ. އަމާން އުޅުނީމެ ދާންވެގެން ރިޝްމީ ރިސީވް ކުރަން. އެކަމް އަމާން އެދުވަހު ބަލިވެ އުޅުއްވާ. އަމާން މެ ގްރޫޕް ދިޔަ. އަމާން ބޮޑުބެރު ގްރޫޕް ދިޔަ. އާ، ދިޔަ، ދިޔަ. I had to be there. Humble brag. ސޯ، ކުރިއަށް ކޮންކަހަލަ ޕްރޮޖެކްޓްސްތަކެއް، what can we look forward to? ހުރި ބަލިވެ އެކަމް. ޔާރާ ޕްރޮޑަކްޝަންސްގެ މި ފިލްމެއް ކުރިއަށް އެބަ. ދެން މި ފަހަރު ރިޝްމީ ވެސް ބުނަނީ ރިޝްމީ ސީރިއަސްކޮށް މާ ގިނަ މިހާރު އަނެއް އޮން ސްކްރީނުން ފެންނާތީ. ރިޒޫ އަހާލިން before we went live too. ވަރަށް ތަފާތޭ މިހާރު ދޯ. ވަރަށް ސީރިއަސް ރޯލްސް ފެންނަނީ. އެހެންވީމަ މިހާރު ކުޑަކޮށް އެކަމް އަނެއް ތަފާތު ރޯލެއް އެކަމަކު އެހާ ސީރިއަސް ނޫންކޮށް ފެންނަން އަސްލު މި ޓްރައި ކުރަނީ. Let's see the fun side ދޯ. ސޯ، ހަމަ އަހަރުން ޓީމްގެ ފަރާތުން ވަރަށް good luck for your future endeavors އިނގޭ. And then much congratulations on your success. Yes. Thank you very much. ހަމަ ވަރަށް ބޮޑު އިންސްޕިރޭޝަން. އެވޯޑް ލިބުނީ ހަމަ ވަރަށް ބޮޑަށް ކޮންގްރެޓްސް ދޯ. ތި ކިޔާދިން ކަންތައް that you did ދޯ، މައްސާ އެއްޗިސް ކާފަ ދެން ވަލު ތެރެ، oh my God. I had no idea އިނގޭ އެހާ ހަމަ އިން ރިއަލް ކޮށް ޕެޝަނޭޓް ކޮށް ގޯ ތްރޫ ކުރާ ކަމެއް. ވަރަށް އުފާވެއްޖެ. ތި ދިން ވަގުތުކޮޅު ހުރިހާ ވާހަކަތަކެއް ކިޔާދިން ވަރަށް އެންޖޮއެބަލް. Thank you very much. I also had a good time. That's good. Okay, thank you, thank you. ސަމިތާ ހަމަ އަހަރުންނާއެކު ހަމަ އަނގަ ތަޅާލަ. އަސްލު ހަމަ ވަރަށް ވާހަކަ މި ދެއްކެނީ. ވަރަށް ވާހަކަ، ވަރަށް ވާހަކަ، ވަރަށް ވާހަކަ އޮންނާނެ. ސޯ، އެހެންވީމަ ހިނގާ ބަންގި ވެސް އަންނަނީ ދޯ ކުޑަ ބްރޭކަކަށް ޖެހިލާފަ. އަންނާނެ އަނެއްކާ three of us. Bye. See you. Bye.